హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై యూట్యూబ్ ఛానల్ రియలిస్టిక్ కల్చర్. అందరికీ ఫ్రెండ్షిప్ డే శుభాకాంక్షలు. ఇప్పుడు మనం చెప్పుకోబోయేది ఒక స్టేషన్ గురించి. అదే దొనకొండ రైల్వే స్టేషన్. ఇక్కడ దొనకొండ అనే ఒక పేరు ఉన్నదంటే అది కేవలం ఆ రైల్వే స్టేషన్ వల్ల మాత్రమే. అయితే ఈ దొనకొండ అనే రైల్వే స్టేషన్ కు ప్రస్తుతం మంచి రోజులు వచ్చాయనే విషయం అయితే ముందుగానే మనకు తెలుస్తున్నది. ఎందుకంటే ఇటీవల కాలంలో మోడీ గారు కొన్ని రైల్వే స్టేషన్లను అభివృద్ధి పరచాలని చెప్పి కొంత నిధులని అయితే రైల్వే స్టేషన్లకు కేటాయించడం అనేది జరిగింది. గుంటూరు డివిజన్ లో ఉన్నటువంటి దొనకొండ అనే రైల్వే స్టేషన్ కు దాదాపుగా 19,30,00,000 రూపాయలైతే అభివృద్ధి పరచమని మోడీ గారు ఆ నగదుని కేటాయించడం అనేది జరిగినది. అయితే ప్రస్తుతం ఆగస్టు 6వ తారీఖున 2023 సంవత్సరంలో ఈ దొనకొండ అనే రైల్వే స్టేషన్ ను అభివృద్ధి పరచడానికి రథచక్రంగా ఒక పట్టాను అయితే చేపట్టడం అనేది జరిగింది. ఈ ఆగస్టు 6వ తేదీని లైవ్ కాన్ఫరెన్స్ లో మోడీ గారు శంకుస్థాపన అయితే జరపడం జరిగినది. అయితే ఇందులో భాగంగా రాష్ట్రానికి సంబంధించిన పలువురు నాయకులు అనే వాళ్ళు ఇందులో పాలు పంచుకోవడం అనేది ఒక గొప్ప విషయంగా మనం భావించవచ్చును. అయితే ఈ దొనకొండ అనే రైల్వే స్టేషన్ ను అభివృద్ధి బాట వైపు ఎందుకు తీసుకెళ్లాలి అంటే బ్రిటిష్ కాలం నాటి రైల్వే స్టేషన్ కనుక. ఎందుకంటే ఈ దొనకొండ అనే స్టేషన్ కు ఒక గొప్ప చరిత్ర అనేది ఉన్నది. స్వాతంత్రం రాక పూర్వం అయితే బ్రిటిష్ వారు వారి ప్రయాణానికి ఈ దొనకొండ అనే ఒక స్థలము ఒక స్టేషన్ గా ఏర్పరచుకోవడం అయితే జరిగినది. అయితే అప్పటిలోనే ఎక్కువ జనాభా కలిగిన అన్ని రైల్వే స్టేషన్ల వల్ల దొనకొండ అనే రైల్వే స్టేషన్ కొంచెం జనాభా అనేది ఎక్కువగా ఉండడం అనేది జరిగింది. ఇందులో భాగంగా బ్రిటిష్ వారు బొగ్గు రైళ్లకు సంబంధించినటువంటి మరమ్మతులను తయారు చేసుకొని అక్కడే ఆ బొగ్గు ఇంజన్లను రిపేర్ చేసుకుంటూ ఈ దొనకొండ అనే రైల్వే స్టేషన్ దగ్గరనే వాటి ముడి పరికరాలన్నీ సమకూర్చుకుంటూ అన్ని కొనసాగుతూ పనులను కొనసాగించుకుంటూ వారి వారి రవాణాను తరలించుకుంటూ ఉండేవాళ్ళు. ఎప్పుడైతే స్వాతంత్రం వచ్చిందో ఆ స్వాతంత్రం వచ్చిన తర్వాత కొన్ని సంవత్సరాలకి ఈ దొనకొండ నుంచి రైలు మార్గం అంతా తీసివేసి కొన్ని రైళ్లను కొన్ని ప్రధాన స్టేషన్లకు మాత్రమే పరిమితం చేయడం వలన ఈ దొనకొండ అనే ఒక రైల్వే స్టేషన్ లో కేవలం రైళ్లు మాత్రం తిరుగుతూనే ఉంటాయి. కానీ ఇక్కడ ఎటువంటి బ్రిటిష్ వారి పరిపాలనలో జరిగినటువంటి అభివృద్ధి అనేది ఇప్పటిలో అయితే జరగలేదు. అయితే ఇందులో భాగంగా రైళ్లని తీసుకువెళ్లి వాటి మరమ్మతులను వేరే చోట వేరే స్టేషన్లలో ఉంచి అక్కడ రిపేర్లు చేసుకుంటూ రైళ్లను అక్కడి నుంచి జంక్షన్లుగా ఏర్పాటు చేసుకొని అక్కడి నుంచి ఇది ఒక కేవలం సాధారణ స్టేషన్ గా మాత్రమే దొనకొండను పరిగణనలోకి తీసుకొని రవాణా అనేది జరపడం అనేది జరగడంతో ఈ దొనకొండ అనే రైల్వే స్టేషన్ ఎక్కువగా వెనకబడిపోయినట్లుగా అయితే అందరికీ తెలిసిన విషయమే. అయితే ఇది గమనించిన కేంద్ర ప్రభుత్వము ఇప్పుడు ఈ సమయంలోనే ఆ దొనకొండ అనే రైల్వే స్టేషన్ ని అభివృద్ధి బాటగా తీసుకువెళ్లాలని చెప్పేసి కొన్ని పనిముట్లతో కొన్ని మార్పులు చేర్పులతో దొనకొండ అనే స్టేషన్ ను అభివృద్ధి వైపు తీసుకెళ్లాలని మంచి నిర్ణయాలు తీసుకోవడం అనేది కేంద్ర ప్రభుత్వం ముందుగా అడుగు వేయడం అనేది ఎంతో గొప్ప విషయం. అయితే దొనకొండ అనే ఒక ఊరు ఉన్నదంటే అది కేవలం ఆ రైల్వే స్టేషన్ వల్ల మాత్రమే సాధ్యం. ఎందుకంటే రైలు ఇక్కడ ఫేమస్ కాబట్టి, ఈ స్టేషన్ మాత్రమే ఫేమస్ కాబట్టి దొనకొండలో రైలు అని ఇది వరకు దొనకొండ అని అనుకున్న అందరూ రైలు అని పిలవడం అది ఒక పదముగా మారడం అనేది జరిగింది. అయితే ప్రస్తుతం కొన్ని రైళ్లు మాత్రం ఈ దొనకొండ అనే స్టేషన్ లో ఆగకపోవడం అనేది ప్రజలకు ఆందోళనగా అనిపించడము, మరియు ఆ రైళ్లు ఎందుకు ఆగటం లేదని చెప్పేసి కొంతమంది కార్యకర్తలు గాని సెంట్రల్ గవర్నమెంట్ ను ప్రశ్నించడం అనేది జరిగినది. అందుచేత ఈ సెంట్రల్ గవర్నమెంట్ అనేది మంచి నిర్ణయం తీసుకొని ఈ దొనకొండ అనే స్టేషన్ ను కొంత నగదుతో బాగా అభివృద్ధి చేసి ఇంకా గొప్ప ముడి పరికరాలతో ఈ స్టేషన్ లో రిపేర్లు చేయడానికి కొన్ని రైళ్లను అయితే అక్కడ పెట్టడం అనేది ప్రస్తుతం జరుగుతుంది. కాబట్టి ఇది మనకి తెలుస్తున్న విషయమే. అయితే ఫ్యూచర్ లో ఈ దొనకొండ అనే రైల్వే స్టేషన్ చిరస్థాయిగా మిగిలిపోతుందని అయితే మనకు తెలుస్తుంది. ఎందుకంటే దాని అభివృద్ధి అనేది అంతగా ఉండబోతుందని అయితే ప్రభుత్వం అయితే చెప్పడం జరిగింది. ఈ స్టేషన్ అభివృద్ధి అంతా పూర్తి అయిన తర్వాత నేను మళ్ళీ మీకు మరలా ఒక వీడియో అయితే తయారు చేసి చూపిస్తాను. అంతవరకు బాయ్ ఫ్రెండ్స్. Please do subscribe, share and comment and like.